నేను కందుల దుర్గేష్ అనే నేను శాసనం ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని, భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతను కాపాడుతానని, ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని, భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. మొదటడుగేశాడు, సాయం చేసినడు, ప్రజలకే ప్రథముడు అయ్యాడు. సరినాయకుడందరికితడే, సమపాలక సైన్యం ఇతడే, జగ పెరిగిన పేరే ఇతడే. సెలవెరుగని శ్రామికుడితడే, సరి తూకిన మాటలు ఘనుడే, చెమటలు చిందించిన సాత్వికుడే. మంత్రిగా ఇవాళ ఈ స్థానంలో ఉండడానికి ప్రధాన కారకులైనటువంటి జనసేన పార్టీ రాష్ట్ర అధ్యక్షులు, ప్రస్తుత ఉప ముఖ్యమంత్రి శ్రీ పవన్ కళ్యాణ్ గారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు, కృతజ్ఞతలు తెలియజేస్తున్నాను. అదేవిధంగా ఒక సమర్థవంతమైనటువంటి నాయకునిగా ఉమ్మడి ఆంధ్రప్రదేశ్ని కానీ విభజిత ఆంధ్రప్రదేశ్ని కానీ ప్రగతి పథంలో నడిపించినటువంటి పెద్దలు శ్రీ చంద్రబాబు నాయుడు గారి నాయకత్వంలో ఆయన టీంలో ఉండటం అనేది నాకు గర్వకారణం అనేటువంటి అంశాన్ని కూడా తెలియజేస్తూ వారికి కూడా ధన్యవాదాలు తెలియజేస్తున్నాను. ముఖ్యంగా నిడదవోలు నియోజకవర్గ ప్రధానికానికి పూర్తి స్థాయిలో నా కృతజ్ఞతలు తెలియజేయాలి. అదేవిధంగా నాకు సహకరించినటువంటి పెద్దలు మాజీ శాసనసభ్యులు శ్రీ బూరుపల్లి శేషారావు గారికి కానీ, భోగవల్లి ప్రసాద్ గారికి కానీ, ఇతరత్ర తెలుగుదేశం పార్టీలో ఉన్నటువంటి పైనుంచి కింద దాకా ఉన్నటువంటి నాయకులు, జనసేన పార్టీలో ఉన్నటువంటి ప్రతి ఒక్క కార్యకర్తకి, నాయకుడికి, భారతీయ జనతా పార్టీ కార్యకర్తలకి, నాయకులకి కూడా నా ధన్యవాదాలు తెలియజేసుకుంటూ, అదేవిధంగా మీ అందరికీ ఒకటే మాట నేను మనవి చేయదలుచుకున్నాను. రాష్ట్ర స్థాయిలో మంత్రిగా అనేక కార్యక్రమాల్లో పాలు పంచుకోవాల్సి ఉన్నప్పటికీ కూడా నిడదవోలు నియోజకవర్గం మీదే నా ప్రధాన దృష్టి పెడతానని, అన్నిటికంటే మించి మీకు ఎల్లవేళలా కూడా అందుబాటులో ఉంటానని, మీకు ఏ సమస్య ఉన్నా దాన్ని పరిష్కరించడానికి అవసరమైనటువంటి యంత్రాంగాన్ని ఏర్పరచుకుని తద్వారా పరిష్కార మార్గాల్ని తీసుకొస్తానని మీ అందరికీ తెలియజేసుకుంటూ, ఎల్లప్పుడూ మీ మనిషిగా మీరందరూ అభిమానించి మొట్టమొదటిసారిగా నన్ను ఎమ్మెల్యేగా చేసినందుకు మీ ప్రేమాభిమానాలకి, మీ ఆదరాభిమానాలకి సర్వదా కృతజ్ఞుడై ఉంటానని తెలియజేసుకుంటూ